김치톡톡은 공간 활용과 디자인이 뛰어난 혁신적인 김치냉장고입니다. 128L의 소형 뚜껑형 구조로 위로 열리는 방식이 좁은 주방에서도 편리하며 냉기 유지력이 높아 김치와 다양한 식재료를 신선하게 보관할 수 있어요. 인버터 컴프레서로 전기세 절약과 조용한 작동이 가능하며 김치 맞춤 보관 모드와 다용도 활용이 가능해 실용적입니다. 깔끔한 오브제 컬렉션 디자인으로 인테리어와 조화롭고 설치도 간편해 만족도가 높아요. 저도 매우 만족하며 추천드려요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.